నా కణల్లో జీవం నీ కళ్ళు, నా నరాలో ప్రవాహం నీ చూపు. పృథ్వీ అంబర్ హీరో ఈ ఫిలింలో డియర్ ఉమా. సింగర్ అండ్ ఇన్స్ట్రుమెంట్ ప్లేయర్. రియలీ యు ఆర్ మై ఏంజల్ ఉమా. అందరూ గెట్అవుట్ అన్నారు, కానీ ఉమా ఒక్కటే వెల్కమ్ అన్నారు. ఈ లోకంలో లేని అమ్మాయిని లోకంలో ఉండి ప్రేమించే ఆత్మని లవ్ చేసే ఫిలిం డియర్ ఉమా. నేను ఒక్కడి బ్యాడ్ లక్కీకి బ్రాండ్ అంబాసిడర్. నేను ఎక్కడా ఉన్నా నువ్వే పక్కన ఉన్నట్టు ఉంది ఉమా. ప్రేమ చాలా గొప్పది. కార్పొరేట్ హాస్పిటల్లో జరిగే అన్యాయం గురించి ఫోకస్ చేశారు ఈ ఫిలింలో. డియర్ ఉమా దేవ్కి మాత్రమే కనిపిస్తారు. డాక్టర్ ఉమా ఎలా చనిపోయింది అనేది దేవ్ కనిపెడతాడు. సాంగ్ బాగున్నాయి, స్టోరీ స్లోగా వెళ్తుంది, కానీ కాన్సెప్ట్ మంచిగా ఉంది. ఇంకా ఎఫెక్టివ్గా చేయాలని అనిపిస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ లిజనింగ్.